비가 내리는 산길, 그 끝없는 어둠 속에서 그녀의 손이 내 팔을 움켜쥐었다. 지은아, 여기서 멈추지 마. 나 없으면 안 돼. 수연의 목소리가 떨렸다. 바람이 울부짖듯 스치고 나뭇잎이 사각사각 밟히는 소리가 우리의 발소리를 삼켰다. 우리는 이미 길을 잃었다. 서울에서 불과 2시간 거리의 강원도 산속, 친구 둘이서 피서 여행을 왔던 그날 밤. 하지만 이 순간 수연의 눈빛은 단순한 두려움이 아니었다. 그것은 사랑이었다. 나는 숨을 죽였다. 그녀의 손가락이 내 피부에 스며드는 그 온기, 왜 이제야 느껴지는 걸까? 모든 게 그날 아침부터 이상했다. 우리는 대학 시절부터 10년 넘게 쌓아온 우정으로 매년 여름이면 이렇게 산으로 피서를 갔다. 서울의 번잡함을 피해 청평호나 설악산으로. 올해는 수연의 제안으로 이 낯선 숲길을 택했다. 지은아, 이번엔 좀 더 깊이 들어가 보자. 평소처럼 관광지 말고. 그녀의 미소가 평소보다 밝았지만 눈가에 스치는 그림자가 있었다. 나는 그걸 무시했다. 직장에서의 피로, 연애의 실패, 내 삶은 이미 지쳤다. 수연은 항상 내 곁에 있었다. 그녀의 존재는 산소처럼 당연했다. 아침에 출발할 때 우리는 KTX를 타고 춘천으로 향했다. 창밖으로 스치듯 지나가는 논밭, 그 위로 솟은 산맥. 한국의 여름은 항상 이렇게 습하고 녹음이 짙다. 춘천역에서 렌터카를 빌려 좁은 산길을 따라 올라갔다. 라디오에서 흘러나오는 트로트 노래 사랑은 아무나 하나가 우리를 따라왔다. 수연이 웃으며 따라 불렀다. 지은아, 너도 불러봐. 내 목소리 들으면 기분 좋아져. 나는 웃었다. 그녀의 목소리는 항상 부드러웠다. 마치 한옥 지붕 아래서 울리는 피리 소리처럼. 숲입구에 도착했을 때 우리는 배낭을 메고 걸었다. 공기 중에 섞인 소나무 향, 멀리서 들려오는 개울소리. 한국의 산은 이렇게 사람을 위로한다. 우리는 사진을 찍었다. 수연의 셀카에 내가 웃는 얼굴이 담겼다. 우정의 증거야. 그녀가 말했다. 하지만 그 사진 속 내 눈빛은 이미 흔들리고 있었다. 최근에 나는 이상한 꿈을 꿨다. 수연이 나를 안고 입술을 포개는 꿈. 깨어나면 가슴이 아팠다. 나는 레즈비언이었다. 아니, 적어도 수연에게는 그랬다. 하지만 그녀에게는 말할 수 없었다. 그녀는 항상 남자친구를 사귀었고 나는 그저 베스트 프렌드였다. 오후가 깊어지면서 비가 왔다. 가벼운 이슬비가 우리를 적셨다. 우리는 지도를 펼쳤다. 이 길로 가면 호수가 나올 거야. 수연이 말했다. 하지만 GPS 신호가 약해졌다. 산속은 세상의 연결이 끊어지는 곳이다. 우리는 웃으며 걸었다. 잃어버리면 재미있겠다. 영화처럼. 그런데 진짜로 길이 사라졌다. 나무들이 빽빽하게 둘러싸고 하늘이 어두워졌다. 수연의 손이 내 팔을 잡았다. 그 순간 그녀의 손이 떨리는 게 느껴졌다. 지은아, 미안해. 내가 잘못 데려온 거지? 우리는 앉아서 휴대폰을 확인했다. 배터리가 거의 다 했다. 비가 세차게 쏟아지기 시작했다. 나는 재킷을 벗어 그녀에게 덮어주었다. 괜찮아. 같이 있으니까. 그녀의 눈이 나를 바라보았다. 그 안에는 무언가 깊은 것이 스며 있었다. 우리는 불을 피우려 애썼다. 젖은 나뭇가지가 연기를 피우기만 했다. 밤이 깊어지면서 숲은 살아있는 듯 속삭였다. 바람 소리, 동물들의 울음. 한국의 산신령이 우리를 시험하는 듯 했다. 그리고 그 순간이 왔다. 수연이 갑자기 울음을 터뜨렸다. 지은아, 나 사실. 그녀의 목소리가 끊어졌다. 나는 그녀를 안았다. 비에 젖은 그녀의 머리카락이 내 어깨에 스쳤다. 뭐? 말해. 무슨 일인데? 그녀는 내 가슴에 얼굴을 묻었다. 너한테 숨겨둔 게 있어? 10년 동안 내 심장이 멎는 듯 했다. 이 밤, 이 숲속에서 모든 게 드러날 것 같았다. 우리의 우정,
그리고 그 너머의 감정. 우리는 이야기를 시작했다. 어렸을 적부터. 수연은 서울의 평범한 집안에서 자랐다. 아버지는 공무원, 어머니는 주부. 나는 부산 출신으로 대학에 올라와 서울로 왔다. 우리는 같은 동아리에서 만났다. 문학 동아리. 김소월의 시를 함께 읽으며 밤을 새우던 그때. 너의 눈빛이 좋아. 맑아서 그녀가 처음 말했던 말, 나는 그걸 우정으로 여겼다. 하지만 이제 이 어둠 속에서 그녀의 고백이 시작되었다. 지은아, 나 너를 좋아해. 아니, 사랑해. 친구가 아니라 여자로서. 세상이 무너지는 소리가 들렸다. 나는 그녀를 밀어냈다. 아니, 안으려 했다. 수연아. 나도 하지만 말이 나오지 않았다. 비가 우리를 적시고 번개가 하늘을 갈랐다. 그 밤, 숲은 우리의 비밀을 삼켰다. 하지만 그것은 시작에 불과했다. 우리의 사랑은 아직 피어나지 않았고 배신의 그림자가 드리워져 있었다. 번개가 스치자 수연의 얼굴이 창백하게 드러났다. 그녀의 눈물은 비와 섞여 흘렀다. 지은아, 미안해. 갑자기 왜 이런 말을. 하지만 더 이상 못 참아. 이 숲처럼 길을 잃은 기분이야. 내 곁에 있는데 왜 이렇게 멀게 느껴지는지. 나는 그녀의 손을 잡았다. 내 손가락이 그녀의 손등을 쓸었다. 그 감촉은 꿈속에서 느껴지던 바로 그거였다. 나도 오랫동안 느꼈어. 하지만 두려웠어. 우리 우정이 깨질까 봐. 우리는 서로를 끌어안았다. 젖은 옷이 피부에 달라붙었지만 그 온기가 전해졌다. 숲의 밤은 차가웠지만 우리의 가슴은 타오르기 시작했다. 수연의 입술이 내 뺨에 스쳤다. 가벼운 키스, 비처럼 부드러운. 한국의 로맨스 드라마처럼 이 순간은 영원할 것 같았다. 하지만 현실은 달랐다. 멀리서 들려오는 늑대의 울음? 아니, 그냥 바람 소리. 우리는 웃었다. 긴장된 웃음. 이제 어떻게 해? 길을 찾을 수 있을까? 수연이 물었다. 나는 지도를 다시 펼쳤다. 하지만 어둠 속에서 아무것도 보이지 않았다. 우리는 불을 피우기로 했다. 배낭에서 꺼낸 라이터로 젖은 가지를 태웠다. 연기가 피어올랐고 작은 불꽃이 생겼다. 그 불빛 아래서 우리는 이야기를 이어갔다. 수연의 과거. 그녀는 고등학교 때 처음 알았다. 여자친구를 사귀었지만 가족의 압력으로 헤어졌다. 엄마가 알면. 한국에서 이런 건 아직도 타부잖아. 결혼, 가정, 그런 거. 그녀의 목소리에 문화의 무게가 실렸다. 한국 사회, 보수적인 가족 구조. 우리는 그 속에서 숨 쉬며 살았다. 나도 그래? 부산 집안이 엄격했어. 아버지가 목사시잖아. 나는 말했다. 내 커밍아웃은 아직 아무에게도 하지 않았다. 직장에서조차 동료들의 시선이 두렵다. 우리만 알면 돼. 이 비밀. 수연이 속삭였다. 우리는 키스했다. 진짜로 입술을 맞추며. 그녀의 입술은 달콤했다. 김치찌개처럼 익숙한 맛. 아니, 더 깊었다. 우리의 혀가 얽히고 손이 서로의 등을 쓸었다. 숲의 나뭇잎이 우리를 감쌌다. 마치 한라산의 신화처럼 자연이 우리의 사랑을 축복하는 듯. 하지만 그 밤은 길었다. 불꽃이 꺼지자 추위가 밀려왔다. 우리는 서로를 껴안고 누웠다. 땅바닥에 깐 방수포 위 수연의 머리가 내 가슴에 기대왔다. 지은아, 내일 어떻게 할까? 구조 요청할까? 나는 고개를 저었다. 아직은. 이 순간을 즐기자. 오랜만에. 자유로워. 우리는 별을 보았다. 구름 사이로 드러난 은하수. 한국의 밤하늘은 서울에서 볼 수 없는 아름다움이다. 저 별들처럼 우리도 빛날 수 있을까? 수연이 물었다. 아침이 밝아왔다. 비가 그쳤고 새소리가 들렸다.
우리는 길을 찾으려 애썼다. 하지만 여전히 헤매었다. 배터리가 완전히 떨어진 휴대폰. 도시로 돌아가면 이게 현실이 돼? 나는 물었다. 수연의 표정이 어두워졌다. 나 사실 결혼 얘기가 나왔어. 집안에서 내 심장이 철렁 내려앉았다. 뭐? 언제? 자궐해. 상대는 대학 선배야. 안정된 직장, 좋은 집안, 그녀의 목소리가 떨렸다. 그것이 첫 번째 갈등이었다. 우리의 사랑은 아직 싹트기도 전에 사회의 벽에 부딪혔다. 우리는 다시 걸었다. 숲길이 조금씩 익숙해졌다. 멀리서 호수의 물소리가 들렸다. 저기다. 우리는 달렸다. 물가에 도착해 물을 마시고 얼굴을 씻었다. 수연의 미소가 돌아왔다. 고마워, 지은아. 너 덕분에 살았어. 우리는 다시 키스했다. 이번엔 더 깊게, 물소리가 배경처럼. 하지만 내 마음속에 그림자가 드리웠다. 그녀의 약혼. 그것은 배신의 시작일까? 서울로 돌아가는 길, 우리는 기차에서 손을 잡았다. 창밖으로 지나가는 터널. 어둠처럼 우리의 미래가 불투명했다. 집에 도착해 샤워를 하고 김밥을 먹었다. 수연의 아파트, 작은 원룸. 한국의 젊은이들처럼 그녀의 삶은 바빴다. 지은아, 우리 데이트하자. 제대로 그녀가 말했다. 나는 웃었다. 하지만 그날 밤 그녀의 전화가 울렸다. 어머니였다. 수연아, 결혼 준비 언제 할 거니? 그 목소리가 내 귀에 스며들었다. 갈등이 싹 텄다. 며칠 후 우리는 홍대 거리를 걸었다. 서울의 밤, 네온 사인이 번쩍이는 그곳. 카페에서 커피를 마시며 우리는 손을 잡았다. 이게 우리 데이트 첫째 날이야. 수연이 속삭였다. 그녀의 손가락이 내 손가락 사이로 스며들었다. 홍대의 거리 예술가들, 버스킹 소리 비틀스의 예스터데이가 흘렀다. 한국의 젊은이들은 이렇게 자유로워 보이지만 속으로는 압박이 크다. 취업, 결혼, 성공. 우리의 사랑은 그 안에서 숨겨진 꽃이었다. 하지만 수연의 전화가 다시 울렸다. 네, 엄마. 곧 갈게요. 그녀의 표정이 굳었다. 집에 가봐야 해. 약혼 얘기. 나는 미소 지었다. 가, 나중에 봐. 하지만 가슴이 아팠다. 혼자 집으로 돌아가며 나는 생각했다. 이 사랑은 지속될 수 있을까? 한국 사회에서 레즈비언 커플은 아직도 특별한 존재. 뉴스에서 가끔 나오는 이야기 차별, 가족의 반대. 나는 직장에서조차 조심했다. 동료들이 여자친구 있어? 라고 물을 때 아직 없어 라고 대답했다. 수연의 집안은 전통적이었다. 할아버지가 지으신 한옥을 개량한 집, 경기도 과천에. 그녀가 약혼자를 만난 날, 나는 기다렸다. 카톡 메시지, 지은아, 힘들어. 그는 좋은 사람이야. 하지만 나는 답했다. 너의 선택이야. 나 믿어. 하지만 속으로는 질투가 피어올랐다. 그 남자, 이름은 민준. IT 회사 직원, 안정된 삶, 수연과는 대학 동아리에서 만난 사이. 그냥 지인일 뿐이라고 그녀는 말했다. 하지만 이제 가족의 압력이 그를 약혼자로 만들었다. 그 주말, 우리는 제주도로 갔다. 숲 여행의 속죄로 수연이 웃었다. 비행기에서 그녀의 머리가 내 어깨에 기대왔다. 제주의 바람, 오름의 녹음. 우리는 한라산 기슭을 걸었다. 성산일 출봉을 보며 우리는 다시 키스했다. 여기선 자유로워. 바다가 우리를 지켜줄 거야. 제주의 바다는 푸르렀다. 우리는 해변에서 맥주를 마시고 해장국을 먹었다. 한국의 로맨틱한 휴양지. 하지만 우리의 마음은 여전히 서울의 무게를 지고 있었다. 제주에서 돌아온 후 갈등이 고조되었다. 수연의 어머니가 나를 불렀다. 지은 씨, 수연이랑 자주 붙어 다니네. 좋은 친구지. 그 말 속에 숨겨진 경계.
나는 웃었다. 네, 언니처럼요. 하지만 집에 돌아와 울었다. 수연에게 말했다. 우리. 숨기기 힘들어 그녀는 안아주었다. 포기하지 마, 나도 싸울게. 우리의 사랑은 깊어졌다. 밤마다 그녀의 아파트에서 우리는 서로를 탐닉했다. 부드러운 피부, 속삭이는 고백. 사랑해, 지은아. 너 없인 못 살아. 그러나 배신의 씨앗이 싹 텄다. 민준이 수연에게 선물을 보냈다. 다이아 반지. 결혼식 준비로 그녀가 보여주며 울었다. 지은아, 나 어떻게 해? 나는 분노했다. 그냥 버려. 하지만 그녀는 하지 않았다. 가족 때문이야. 엄마가 아프시다고. 한국의 가족 문화, 효도의 무게. 그것이 우리를 갈라놓기 시작했다. 나는 혼자 산책했다. 한강공원, 바람이 불어오는 그곳. 커플들이 손을 잡고 걷는 모습. 왜 우리는 숨겨야 할까? 어느 날 직장에서 소문이 돌았다. 지은 씨, 여자친구 생겼대. 동료의 장난기 어린 말 예나는 부정했다. 하지만 속이 타들어갔다. 수연과 만나서 말했다. 우리 공개하자. 아니면 끝내자. 그녀의 눈에 눈물이 고였다. 시간 줘. 설득해볼게. 그날 밤 우리는 격렬하게 사랑했다. 절박함이 섞인 키스, 손톱 자국이 남을 만큼. 하지만 아침에 그녀의 카톡, 민준이랑 만나봐야 해. 미안. 내 심장이 찢어졌다. 배신의 맛은 쓰디썼다. 숲속의 그 밤이 꿈처럼 느껴졌다. 모든 게 드러났지만 아직 끝나지 않았다. 민준과의 만남 후 수연의 태도가 변했다. 그녀는 피곤해 보였다. 그냥 대화했어. 결혼은 미뤄달라고. 하지만 내 불신은 커졌다. 정말. 그의 눈빛 봤어. 나는 물었다. 우리는 카페에서 싸웠다. 이태원의 작은 카페, 외국인들이 많은 그곳. 지은아, 믿어줘. 너만 사랑해. 그녀의 손이 내 손을 잡았지만 차가웠다. 한국의 커플들은 이렇게 다툰다. 말하지 않고 속으로 쌓아두다 폭발한다. 나는 혼자 여행을 떠났다. 부산, 내 고향. 바다를 보며 생각했다. 해운대의 파도, 어린 시절 추억. 아버지의 설교, 사랑은 순결해야 한다. 그 말씀 속에 내 정체성은 숨겨져 있었다. 카톡으로 수연에게 생각할 시간이 필요해. 그녀의 답, 기다리게. 사랑해. 하지만 그 기간 동안 그녀의 SNS에 민준과의 사진이 올라왔다. 가족 모임, 해시태그 미래. 나는 울었다. 배신이었다. 숲속의 고백이 거짓처럼 느껴졌다. 돌아와서 우리는 대면했다. 수연의 아파트. 왜 그랬어? 나한테 말도 없이 나는 소리쳤다. 그녀는 울었다. 엄마가 강요해서. 하지만 너를 버릴 수 없어. 우리는 다시 안아주었다. 화해의 키스. 하지만 갈등의 상처는 남았다. 우리는 상담을 받기로 했다. 서울의 LGBT 센터, 작은 방 상담사가 말했다. 한국 사회는 변하고 있어? 하지만 천천히 우리는 이야기를 나눴다. 우리의 꿈 함께 사는 집, 작은 카페 차리기. 가을이 왔다. 단풍이 물든 남산. 우리는 케이블카를 탔다. 이 풍경처럼 우리도 아름다워질 수 있을까? 수연이 말했다. 서울의 불빛이 아래에 펼쳐졌다. 우리는 키스했다. 바람이 우리 머리카락을 흩뜨렸다. 그 순간 사랑이 다시 피어났다. 하지만 민준의 그림자는 여전했다. 그는 수연에게 편지를 썼다. 너를 사랑해. 가족이 이해할 거야. 그녀가 보여주며 말했다. 끝내자고 할게. 그날 밤 우리는 결심했다. 어머니에게 고백. 수연의 집에서. 엄마, 저 여자를 사랑해요. 지은이를 어머니의 얼굴이 창백해졌다. 뭐? 미쳤어. 이 집안 망신이야. 소리가 울렸다. 한국의 어머니, 효도의 이름으로 자식을 묶는다.
수연은 울었다. 엄마, 제 인생이에요. 나는 그녀를 지켰다. 저희 진심입니다. 하지만 어머니는 문을 쾅 닫고 나갔다. 그 후 우리는 위기에 처했다. 수연의 직장에서 소문이 돌았다. 레즈비언 동료들의 시선. 그녀는 휴직을 냈다. 나는 그녀를 돌보았다. 집에서 찜질방처럼 서로의 등을 문질러주며 포기하지 마, 우리 함께야. 우리의 사랑은 더 깊어졌다. 밤마다 시를 읽었다. 윤동주의 서식. 죽는 날까지 하늘을 우러러 한 점 부끄럼이 없기를. 그것이 우리의 맹세였다. 겨울이 다가왔다. 눈이 내리는 서울. 우리는 설악산으로 다시 갔다. 그 숲, 그 밤의 추억을 되새기며. 여기서 다시 시작하자. 수연이 말했다. 우리는 눈 속을 걸었다. 손을 잡고. 하지만 전화가 왔다. 민준이었다. 수연아, 내 어머니가 아프대. 병원에. 그것은 함정이었다. 어머니의 병은 가벼웠지만 가족의 압력이 다시 시작되었다. 결혼해라. 아니면. 수연의 눈에 망설임이 스쳤다. 나는 느꼈다. 배신의 끝이 다가오고 있었다. 선택해. 나오어. 그녀는 울었다. 모두 사랑해. 하지만 하지만이 우리의 사랑을 갈랐다. 수연의 선택은 느렸다. 며칠 동안 그녀는 가족과 나 사이를 오갔다. 카톡 메시지가 뜸해졌다. 지은아, 미안. 생각 중이야. 나는 기다렸다. 한강 다리 위에서 바람을 맞으며. 서울의 겨울은 혹독하다. 눈보라가 불고 거리에는 크리스마스 장식이 걸렸다. 커플들의 행복한 웃음소리. 왜 우리는 이렇게 고통스러운가? 마침내 그녀가 왔다. 카페에서. 지은아, 나 민준 오빠랑 결혼할게. 세상이 멈췄다. 뭐? 왜? 엄마가 쓰러지셨어. 진짜로. 그리고 나도 피곤해. 이런 삶 지속될 수 없어. 그녀의 눈에 눈물이 고였다. 하지만 그 안에는 후회가 없었다. 아니, 있었다. 너를 사랑하지만 현실이야. 한국에서 우리처럼 사는 건. 나는 소리쳤다. 숲속에서 한 고백은 뭐였어? 거짓. 그녀는 고개를 저었다. 진심이었어. 하지만 배신자처럼 느껴져. 미안해. 나는 나갔다. 눈 속을 달려. 집에 도착해 모든 걸 지웠다. 사진, 메시지. 우리의 추억이 사라졌다. 직장에서 일에 매달렸다. 동료들의 전에 끝났어. 라는 말에 웃었다. 아니, 그냥 친구였어. 수연의 결혼식은 봄에 있었다. 나는 초대받지 않았다. 하지만 SNS로 봤다. 한복 차림의 그녀, 미소 짓는 민준. 댓글, 행복하세요. 나는 울었다. 배신의 아픔은 깊었다. 숲속의 그 밤, 모든 비밀이 드러났지만 사랑은 무너졌다. 나는 새로운 삶을 시작했다. LGBT 모임에 나갔다. 서울의 퀴어바, 작은 공간. 거기서 만난 사람들, 그들의 이야기. 나도 가족과 끊었어. 하지만 살아남았어. 여름이 다시 왔다. 나는 혼자 산으로 갔다. 그 숲, 강원도. 길을 잃지 않게 조심했다. 호수에서 물을 마시며 생각했다. 수연은 이제 어머니일까? 아이를 낳았을까? 우리의 사랑은 꿈이었다. 하지만 그것이 나를 변화시켰다. 나는 용기를 냈다. 가족에게 커밍아웃. 아버지의 침묵 후 내 선택이야. 기도할게. 그것이 위로였다. 가을, 우연히 수연을 만났다. 지하철에서. 그녀의 배가 부른 상태. 지은아, 그녀의 목소리가 떨렸다. 축하해. 나는 말했다. 차갑게. 하지만 그녀는 울었다. 민준 오빠랑. 안 맞아. 이혼할 거야.
내가 맞았어의 충격이었다. 왜 이제? 늦었어. 하지만 아직 사랑해. 우리는 카페로 갔다. 이야기를 나눴다. 그녀의 고통, 가짜 결혼, 가족의 압력. 숲속의 그 밤처럼 다시 시작할 수 있을까? 하지만 나는 망설였다. 배신의 상처는 지워지지 않아. 그녀는 고개를 끄덕였다. 알아. 용서해줄 때까지 기다리게. 우리의 재회는 비극적이었다. 사랑은 돌아왔지만 신뢰는 깨져 있었다. 겨울이 다시 왔다. 우리는 천천히 재건했다. 작은 데이트, 손잡기부터. 수연의 이혼은 가족의 반발을 불렀다. 망신이야, 어머니의 외침. 하지만 그녀는 버텼다. 제3이에요. 민주는 이해했다. 행복하길. 그의 말, 한국 사회가 조금씩 변하고 있었다. 퀴어 퍼레이드, 뉴스에서 다루는 이야기들. 우리는 함께 살기로 했다. 작은 아파트, 마포에. 창밖으로 한강이 보였다. 아침에 김치찌개 끓이고 저녁에 드라마 보며. 우리 드라마 주인공이야. 수연이 웃었다. 우리의 사랑은 이제 성숙했다. 숲속의 열정에서 일상의 따뜻함으로. 하지만 상처는 남아. 가끔 밤에 그녀가 올 때 나는 안아주었다. 미안해, 지은아. 고조는 다시 숲에서 왔다. 강원도, 그곳으로. 이번엔 길을 잃지 않았다. 호수에서 피크닉. 여기서 약속해. 영원히. 수연이 반지를 꺼냈다. 단순한 은반지. 결혼. 우리처럼. 나는 웃었다. 법적으로는 안 돼. 하지만 마음으로 우리는 키스했다. 별이 빛나는 밤하늘 아래. 결말은 인간적이었다. 완벽한 해피엔딩이 아니었다. 가족의 완전한 수용은 아니었고 사회의 시선은 여전했다. 하지만 우리는 살았다. 사랑으로. 한국의 봄, 벚꽃이 피는 그날. 우리는 산책했다. 숲속에서 길을 잃은 밤, 그 덕에 찾았어. 진짜 나를. 수연의 말. 유나는 고개를 끄덕였다. 모든 비밀이 드러난 후 우리는 자유로웠다. 그리고 삶은 계속되었다. 우리의 이야기처럼 감정의 파도에 휩쓸리며. 하지만 함께라면 어떤 밤도 두렵지 않았다.